ก็บางทีมันก็หลายสาเหตุเนาะ ศรัทธาญาติโยม กล่องอินเทอร์เน็ตพ่อง สัญญาณอินเทอร์เน็ตพ่อง หลายสิ่งหลายอย่าง ถ้าว่าเลยเวลาไปประมาณ 4 โมง 10 ไปนี่ก็คงจะต้องได้เอารายการอื่นเข้าใส่แตนไป ท่านพระครูคงบ่สะดวกตี้จะดำเนินรายการ ก็ญาติโยมตี้จะโทรศัพท์ ตะกี้นี้ ตางท่านพระครูปลัดกิตติพงษ์เปิ้นได้จัดรายการ หลายท่านก็จดเบอร์โทรศัพท์บ่ตัน เบอร์โทรศัพท์ของผู้จัดรายการตี้จบไปคือพระครูปลัดกิตติพงษ์ วัดสันขยอม เบอร์โทรศัพท์ 096 262 9694 อันนี้เป๋นเบอร์โทรศัพท์ของท่านพระครู อ้าว ศรัทธาญาติโยม เข้าใจ๋ว่าต๋อนนี้สัญญาณท่านพระครูวรธรรมนาถ หรือว่าท่านพระครูวัดหนองเหียงคงจะพร้อมแล้ว อาตมาก็ยังรอสัญญาณอยู่เนาะ ก็บ่แน่ใจ๋เน่อ ศรัทธาญาติโยม ต๋อนนี้ยังดักปิ้งอยู่นะนี่ บ่หันเสียงหยังออกเตื้อเนาะ ก็ญาติโยมบางทีอุปสรรคมันเป๋นตั๋วปิดกั้น บางทีเฮาก็ตั้งใจ๋จัดดีอะ เออ เทคโนโลยีก็บ่เอื้อ บางวันเทคโนโลยีดี เนี่ย มันก็มีหลายอย่าง เสียงก๋อง เสียงก๋อง เสียงมองตำเข้า เสียงตุ๊เจ้าเตสน์ธรรม มาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุรับฟัง อยู่ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ตี้เปิดเครื่องวิทยุรับฟังต๋ามบ้านต๋ามจอง ต๋ามไฮ่นา ต๋ามสวน ตี้อยู่ตี้ใก้ตี้ไก๋ก็ดี มาแล้ว อาตมาภาพ พระครูวรธรรมนาถ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมืองยามแลง ตั้งแต่เวลา 4 โมงถึง 5 โมงเย็น ได้รับความอนุเคราะห์จากท่านพระครูอภิวัฒนวิกรม ท่านเจ้าอาวาสวัดปากตังเจริญ ตี้ได้มอบหมายเวลาหน้าตี้หื้อกับอาตมาภาพเกล้ากระผม มาแล้วศรัทธาญาติโยม อาตมาภาพจักได้เตสน์น้ำเตสน์ธรรม มีจื้อว่าแมงสี่หูห้าต๋า แมงสี่หูห้าต๋าผูกถ้วนสามนี้ อาตมาภาพได้รับความเมตต๋า ต้านเจ้าภาพแม่ระพรปะโย ตี้อยู่แม่ปานแม่แจ่ม แม่อุ๊ยผันปะโย อายุ 100 ปี๋ ถ้าจะฟังอยู่ตี้บ้านตี้จองเนาะ แม่อุ๊ยผันได้ยินก่อ เดี๋ยวอาตมาภาพจะเตสน์น้ำเตสน์ธรรมแล้วเน่อ แม่ระพรซึ่งเป๋นเจ้าภาพ เปิ้นอยู่ตี้บ้านแม่ปาน อำเภอแม่แจ่ม จังหวัดเจียงใหม่ เป๋นเจ้าภาพ ซึ่งวันนี้อาตมาภาพได้มาเตสน์เตสนาธรรมผูกถ้วนสาม ศรัทธาญาติโยม เมื่อตะกี้ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมได้ฟังธรรมเมืองเรื่องละอองพระเจ้าดินเหนียว โดยก๋านแสดงพระรัตน์กิตติพงษ์ วัดสันขยอม อำเภอสันทราย จังหวัดเจียงใหม่เหมือนกั๋น ต่อไปนี้ก็ฟังอาตมาภาพตุ๊หล่อ แต่คนบ่หล่อเน่อศรัทธาญาติโยม อายุนักปอสมควร ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนี้ อนุโมทนาขอบคุณเจ้าของสถานีวิทยุตี้ได้ส่งกระแสสายไปทั่วบ้านทั่วเมือง อันหมายมีสถานีวิทยุ 104.50 วัดฝายหิน มช. จังหวัดเจียงใหม่ สถานีวิทยุ 100.25 พระบาทอุดม อำเภอฝาง และสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม สถานีวิทยุ 98.75 วัดห้วยตองสัก อำเภอจอมตอง และสถานีวิทยุ 88.25 ของวัดศรีปันเงิน อำเภอสันป่าตอง และของป้อดม อำเภอสันป่าตอง ปี้น้องศรัทธา ขอขอบพระคุณอนุโมทนาสาธุตวย และอนุโมทนาต้านเจ้าภาพแม่ละพรปะโยม บ้านปาน อำเภอแม่แจ่ม ตี้อยู่แม่แจ่ม และแม่อุ๊ยผันปะโยเน่อ ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม จื้อว่าแมงสี่หูห้าต๋าผูกถ้วนสาม ส่วนผูกถ้วนสองนั้น ศรัทธาญาติโยม เจ้าน้อยทรงธรรม ถือว่าเป๋นพระสัมมาสัมพุทธเจ้าหามาเกิดเมื่อสมัยนั้น ได้ฟังกับแม่เปิ้น ได้ฟังกับป้อเปิ้น เมื่อแม่เปิ้นต๋ายละไปแล้ว แล้วป้อเปิ้นก็จะต๋ายไปโดยท่ามความตุ๊กข์ยากหื้อกับลูกกำพร้า จะเป๋นจาใดนั้น อาตมาภาพจักได้เตสน์น้ำเตสน์ธรรมหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้ฮับฟังต๋ามวัดต๋ามบ้านต๋ามจองเน่อ ครูบาอาจ๋ารย์ต๋ามวัดต๋ามวาก็ขอบคุณเน่อตี้หื้อกำลังใจ๋หื้อกับเกล้ากับผมและอาตมาภาพต๋ามในเฟซในไลน์ก็อนุโมทนาตวย ตั้งอกตั้งใจ๋เน่อ แม่ละพรปะโยม แม่ปานแม่แจ่มเน่อ ตี้เป๋นเจ้าภาพ ขออนุโมทนาเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามาเถิงแมงสี่หูห้าต๋าผูกถ้วนสามนี้ อันว่าปี้น้องศรัทธาต้านผู้ฟังตังหลายตี้ฟังธรรมตังสถานีวิทยุจุคนคน จุ่งดาจ๋ำติดต่อต๋ามบัตรข้อบาลีว่า โพธิสัตโต มัคเกนะ วะนัสสะมิง กะโต ดังนี้เป๋นต้น ติดตนตวยกั๋นไปบัดนี้ ตะโต มหาสัตโต อันว่าหนอโพธิสัตว์เจ้า อันไต่เต้าดงไปปากั๋นไปใจ๋เล็งผ่อยังหัวป้อต๋นแล้วก็ไปผ่อแหวของต๋นตี้ก๋างป่าสนป่าไม้อันใส่ไว้วันว่า กั๋นกะลาไปรอดเจ้าก็ไปตกตอดตะหันยังสัตว์ดงตันป่าเศร้าตั๋วใหญ่เต้าหมีควาย โผนดำไรติดเหี่ยมัดไว้แล้ว ติดก๋ามหนอดตะรงต๋ามตี้ใบ เข้าไปใก้เล็งดูหันมีสี่หูห้าต๋า นี่นา แต่ก่อนข้าบ่เกยห่อนจักหัน อัศจรรย์เป๋นดีนา กั๋วมันมาล่อจู๋ดังหื้อกู้นิสัย จักเอาไปไอ้สันใด หนอดจอมไตยอดซอย กึ๊ดล่ำถอยไปมา พิจารณาฮู้แจ้งบัดเดี่ยวเฮา ควรแล้วก้มกราบไหว้ซึ่งเจ้าเมืองบน หนอทศพลกึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน ยกมือสานกราบไหว้เตพไตรตั๋วตังหลาย สุนันโท พลโต เตวะสังขโย อันว่าฝูงตานาเตพเต้า อันอยู่ดันเด้าดงตาล อยู่ป่าอิมมาปะมาปะวัน อันตี้นี้อยู่ต๋ามดอยใหญ่คีรี อยู่ ณ ตี้แม่น้ำต๋ามเถื่อนถ้ำดงดำ จุ่งฟังกำข้าน้อยอันลี้ล่ำต้อยไก่ปาน ยกมือปานก้มกราบว่า บัดนี้เล่าตั๋วข้าเปิ้นละ กำปาได้กระตำดีสังก่อ ฮู้กุณป้อกุณแม่บรรดาเมินนา แม้นบุญได้สร้างจาติก่อน ก็บ่ได้ผ่อนไอ้อ่อน ก็บันดลบันดาลจ้วยกำหื้อตั๋วข้า นี้ล่ำลานต๋ามลำตังผ่านแถมประก๋านนึ่ง สัตว์ตานึ่งใส สัตว์ป่าเศร้าดงตาลอันติด วันแห้วอยู่จักไปสู่เกหา ก็กุณาไปโปรด อย่าได้เป๋นโต้ษเครื่องขี บาปกรรมมีแก่กาได้ต๋ามจะตกปานอื่นใด จ้วยบันจื้นจอยสมไปห้อย ก็ตัดเอาเครือทวันไม้เข้าไปเล็งดู มัดเอาแมงสี่หูห้าต๋า เอามือขวา ลูบผ่อเยียะหื้อมาดโอดก้มหัว แล้วตั๋วแมงนี้บ่สับกะลีเล่ร่อน บ่เหมือนคนลูกต๋ายพ่อง อาบไม้มัวดำไข่กำจุดหลอดจะอู้ออกมุสาหนอ ปุตตะกำปามัดอาสัตว์ป่าดงไปแล้วจุ่งไป จากดงกว้างเตียวต๋ามตังเส้นเก่า เก่าตลับต่อเต้าลอดใส่สู่ยังตี้อยู่เกหา เอามันมามัดไว้ตี้ปืนกำไม้หนอ ปุตตังยอดซอยกึ๊ดตี้ต้อยในใจ๋ว่าสัตว์ดงไปปะนี้เล่าอันคนตังหลายเฮา มาหันจักปากั๋นมาผ่อแล้วอู้กั๋นต่อๆ ไปเยียะ จักเป๋นไปมาเดือด จักบังเกิดตวยมา อื้อเอาลาวนาต๋ามก้อยตุ๊กจ่องห้อยเกิงกี่ ควรดีแต่เศร้าเอาไม้มาเกิดมาบังตั๋วมันแลนา เมื่อหื้อใผได้หันแลนา เอาไว้ก่อนเป๋นหมายหนอ มุนีกึ๊ดแล้วใจ๋ป่องแผ้วเจยบาน ก็กระตำก๋านบ่จากำมีดและปาไปปั่นไปตัดกิ่งไม้มาขึ้นบัดเดี่ยว ก็มีอันแลนาอันหนอ มุนี ยอดซอยตุ๊กต๋ามก้อยเกิงกี่ เอาสัตว์นาดงลีมาไหว้ เก้ากึ๊ดก้อยไปมากั๋นยันกิ๋น สังจากกะใค่ฮู้ความใน ก็ลองเอาหญ้ามาหื้อกิ๋นแลนา มันก็บ่กิ๋นสักอย่าง แจ้งต่อต๋าหนอทศพลกำพร้า ก็เอาหญ้ามาหื้อแมงสี่หูห้าต๋านำมาเลี้ยงไว้กิ๋นสืบไส้ยามวัน มันก็บ่หันมาผ่อเยียะนอนรอหลับไป ก็มีอันแลนาอันหนอ ปุตตะกำปาจักจันนาจนต๋าก็เอาลัว มากองกั๋วสุมไฟต่อเตะวาย จักอิงไฟอยู่ก๋าย ย้อนยากไร้บ่มีเสื้อผ้า อยู่ป่าดอนดงหมอกเมืองนาตังหลาย มืดกุมมาปก อุ้มอึมมืดตื่นแล้ว ค่อนหนาวก็มาค่อนมาหาย เจ้าบุญไปหน่อยหน่อ ตี๋ก่อกองไฟ ไฟลุกแดงเป๋นเปลว ทันสัตว์เด่นเหลว ปัดปัจจาตกศอกหนาไปจู ยังแมงสีหูอาตา มันกะลาเข้าคบ เสียงดังกับกาบกืนกิ๋น หน่อมุนีหัน แล้วประหลาดเหลือใจ๋ ก็เขี่ยถ่านไฟจ๋นหมดจ๋นเสี้ยงเกี้ยง บ่ดอมันกิ๋นบ่ปออิ่มต๊อง เสียงก็ส่งเสียงฮ้องไปมา เจ้าบุญนาน้อยหน่อ ก็เอาหลัวมากอด เติมซ้ำไฟก็ลุกลามเหลือแรง ถ่านไฟแดงก็ฮ้อนนา นักหน่วงค่อนเหลือหลาย หน่อมุนีในกำปา บ่ได้ต๋ามจาเดียวไปเขี่ยถ่าน อาจอันนอนพาดพาดเด้งโล มันก็ลุกมาจูคบดังกับกาบเสียง ดังกับกาบสนั่นสะเปินดังไปก๋าย ถ่านไฟแดงก็ย้อยปากสองข้างเป๋นสาย มันกิ๋นเหลือหลาย ต้องปอกุมปอก้อยแลนา จ๋นหมดจ๋นเสี้ยงแลนา กิเลสมีบ่น้อย ตัณหาต้อยมัวดำ โลภมังอำโมหะใหญ่ เป๋นดีกว่าดู นักโสดเป๋นกองโกฏดังไฟ ก็หมดไปแล้วเล่า มีแต่ขี้เถ้าเหลือกลาง ดูอ้างนำนา บัดนี้นาไก๋ลุ่งหมอกกะเหมย ปุ้งเป๋นสายหนาวเหลือใจ๋ จัดใจ๋กุจักไปนอน หน่อทศพรนา กึ๊ดว่าวาดไปมา ก็เข้าเกะอาตุบนอน นอนแล้วม้วยหลับไป ก็มีอันแลนา ปุณณาติวเส กั๋นวันรุ่งเจ๊านางแสงอาทิตย์ ปุ้งเป๋นสาย หน่อมุนีกำปา บ่จ๊าไปสู่ ผ่อแมงสีหูหาต๋า ก็หันคำกาดหยัดใหญ่ตกเลือดไหล เป๋นสาย หน่อมุนีสายตวนตี๋ เอาความแดงตี๋แดงแปง บ่ละคนนะมาแป๋งเล่า กู้ใจ๋ปอดเจยบาน หรือยักษ์ตั๋วอัน เอาอาจสวดมนต์อาจเป๋นกรรมมา มาโจยับยังกู กูกำปาไปกาบ กืนกิ๋นหน่อนิเด่น ยะมะอาจราชาเตวดามวลหมู่ อันสถิตอยู่เมืองกอน อันกู้จ๋นต๋ามกอยตุ๊กข์จ่องหอย อนาถาเอาขมาบ่ได้ บ่ได้เป๋นสันใดเล่า ควรจักเข้าไปกราบยังก่อนกราบนั้นเล่า หื้อเจ้นจุหมอนนั้นไก๋ว่า 10 คนไก๋บอกเล่า หรือจักเต้าตะอันกำปันก่อน กีสับซ้อนตี๋นั้นซอย ยังบ่ปราบเตียบมือกำหน่อตะลงต๋ามยอดซอย กึ๊ดตี๋ต้อยยามแลงแลดนั้นเล่าก่อนนา คำมาตื้อไหว้ตื้อผอดไปมา บ่ใจ้กำกาเป๋นแก่น เอาแม่นแต๊ดีๆ เจ้าบุญนี้หน่อน้อย แยงกำปอเป๋นกินนามันแต่เล่างาม บ่เศร้าแดงแปง เป๋นคำแดงแต๊สาด มันก็มาปลดเล่าลา อันตุ๊กขะกั๋นอยากป๊นจากตังปาน ได้เจบานจื้นใจ๋ เจ้าน้อยอ่อนทะลงต๋าม ก็เอาคำฝังไว้ตี้จิ่มไก่เกะหา กั๋นตื่นมาเมื่อเจ๊าก็ไต่เต้าไปสู่ยังแมงสีหูอาตา ก็เอาคำขาบ่ได้ไปฝัง ตึงวันตึงวันก็หันแลนา ตินี้สังวันนาจะกล่าวเถิงเต๊าผู้ตอนปันพระมตินครนั้นเล่า ยังมีลูกเต้าเป๋นญิง ลูกปะปิงบ่ได้ อายุได้ 16 ปี๋ สมเปิงตี๋บ่น้อย นำกับตอยว่านางสีมาตะลงโสภา หนุ่มเต้านมเนาเล็งอัน ก็ปากั๋นเล่าซาซาว่าลูกเต้าเจ้าหอใจ๋ บ่มีใผเปรียบได้ใค่ทั่วโลกใต้จุมโปด นางบุญจูกล่าวกล่าวเป๋นลูกเต้าปราบเมือง ยศเรืองแปลกกว้างใต้ตางอนาถา ก็ปะทะอับไม้ต๋นใหญ่สักหลาย ก็ใจ๋เปื้อแผ่เอากำเนิด กิริยาเรียบร้อย ย้ำกล่าวตอยไขกำกว่าผิดธรรมพระเจ้า นางหนอเนาปุณณา นมัสก๋านจมจื้น ยกยื่นยอตานเป๋นกิจ เจ้าปัจจาหนุ่มเฒ่า อามาตย์เก่าอาจ๋ารย์เสนาอันน้อยใหญ่ ปรับแจ้งก้อยในตี้นั้น คนตังหลายก็มีใจ๋เลิศแล้ว เป๋นดังแก้วประภา ตังใค่จักกล่าวโอสรรเสริญอยู่ ก็มีอั้นแลนา แม้นว่าหมู่ราชศรัทธาตังหลาย ต้านผู้ฟังตังหลาย มาจะต๋ามใค่ฮู้เก๊าความใน ว่านางใส่ใจ๋น้อยใหญ่ วรรณะอาจเหลือคน ตั๋วสะกลโลกใต้ ใผบ่เปรียบได้ต้านนาง ใค่ฮู้ว่าปางจัดก่อน นางน้อยอ่อนใส่ใจ๋ กระตำบุญใหญ่มากกว้าง หรือได้สร้างอะหยังจา ได้เกิดญาเจ้ายังงามโสภา ดังเตวดาฟากฟ้า ลงแหล่งลาจุมโป ขอมุตุข้าน้อยกล่าวตอยไขปาน หื้ออันแจ้งตี๋เป๋นต๋าม หื้อเก๊ากองต๋ามแด่เต๊อะ ก็มี มากล่าวแก่แม่นเดชต๋ามต๋าม ควรไขกำกล่าวจี ว่านางผู้นี้จัดก่อนเกิดอยู่บ่อนในโลกโลกา เป๋นเจ้านาข้างคอกอยู่บ้านนอกแดนไก๋ ดิ้นดงไปปะไม้ตุ๊กข์ยากไร้ เครื่องกี่บอกกาลีกาหยาบ เว้นจากบาปจุประก๋าน เถิงตกผ่านกั๋นยากแลนา ตุ๊กข์ลำบากเปียงใดก็บ่ไปลักของใผสักอัน เต้าของขวัญเต้าอันตังตังดี หื้อต้านมีบ่ขาด ใส่ข้าวบาตรภิกขาหาร ต้านแก่ภิกขุต๋นหนุ่มเต้า ยามต้านเจ้าปกแป๋งเอาแฮงไป จ้อย หื้อฮู้ปัญญาแป๋งศาลาน้อยใหญ่ สร้างโบสถ์วิหารกฐินตานบ่ขาด บ่ประมาทตั้งตาน หวังเป๋นบุญคุณไปหน้า เกิดจั๊นฟ้าเมืองสวรรค์ เจ้าจอมขวัญยอดซอย ยังใฝ่ห้อยอาจิวนา บ่ประมาท รักษาละเว้นยามวัน กั๋นดับกั๋น เมื่อยมางจากโลกกว้างเมืองคน บุญตังหลายไปเกิดจั๊นฟ้าเลิศไปมานคำ แนะนำได้ละกัดกอยจากปราสาทเมืองเมืองบน จากเมืองคนโลกลา อันลูกเจ้าฟ้าบุตรี ยศมีหลายแหล่ สมบัติแผ่ตมหนา มีกัญญาบ่เศร้างาม แต่เล่าเจียงกั๋น ใผบ่หมานเปรียบได้ ดังกล่าวไว้ไกลมา นั้นแลนา ตัสมา เหตุนั้นไซร้ ศรัทธาคนหนุ่มเฒ่าตังหลาย ยิ่งใจ๋ตี้ปากั๋นฟังธรรม ตังสถานีวิทยุ จักฟังกำกล่าวอู้ไขจา นางนี้ จัดก่อนเกิดอยู่ในเมืองคน ตุ๊กข์จ๋นยากไร้ อาจเลี้ยงไส้ต๋ามปาน เว้นจากก๋านบาปนึกหยาบ บ่ขนาบไปเบียดเบียนใผ มีใจ๋ป่องแผ้วเปื้อประปา บ่ประมาทละสาเว้นจากขาด ตังตานศีลเจียงก๋านอันประเสริฐ ย้อนบังเกิดในใจ๋ กัตตมันนั้นเล่า บ่ปาเอาบาปเศร้าปะลาไปลูนเมื่อซอย ใจ๋จื้นจ้อยเจยบานศรัทธา เหมือนหมู่ฮู้กั๋นจุคน ก๋านไพศาลกะหยาบ กัตตบาปอึกหนา บาปมาตอบใส่ตุ๊กข์หลายอบาย ปื้นตุ๊กข์หลายอบาย ปาหื้อเกิดเครื่องขี กั๋นกระตำดี สร้างก่อบุญตังหลาย ก็มาโถมหนาหื้อนางนั้นได้ไปเกิดโลกเมืองกอน สุขเมืองบนฟากฟ้า สุขตานิรปาน ดับหมองปานไหม้หมาดเสี้ยงชา จุอันอันนา ธัมมะตัง ปะกาเสนโต สัตตา สัตตา สัพพัญญู พระพุทธเจ้าต๋น โอ้ เปิ้นตี้เก้าตี้เปิ้งโลกาจารย์ ไขนิทานไปแจ้ง พระจิ่งแสงเตสนา กำเจ้าภาวนา สวดนางสีมา หน่อลางามใจ๋จะไปลนลา งามเถิงปาดุงามหมู่ใจ๋ลำตังหลาย อันเข้าใจ๋จอมขวัญตังปากั๋นเล่าสาวๆ ไปทั่วราชธานี เต้าบุรีต่างเตศอยู่ประเทศเด่นไก๋ ต่างมีใจ๋ใฝ่ห้วยกับนาง นางหน่อตาใสสีเป๋นเตวีเตรียมบาตรหื้ออามาตย์ราชตุนตานำบรรดากั๋นหลายหลากของมาฝากตึงบ้าน แล้วก็ปากั๋นกล่าวต้อยเอานางยอดซ้อยบุญนีไปเป๋นเตวีแนบข้างร่วมก่อสร้าง นางสีมาพิจารณา อื้อยาวไก๋ลูกเตรียมใจ๋หน่อเนา เป๋นลูกเต้าญิงจายดุราต้านตังหลายเหย มวลหมู่อันมาสู่เมืองเอานำของฝากมีหลายหลาก อันมาปานยื่นปอนขอนางน้อยอ่อนราชบุตรีเป๋นเตวีกู้อ้อย นางยอดซ้อยเมืองสู่ หาวมุตีหลิงโลใจ๋จื้นสู้ยินดีกำนี้ กันตลาดเจ้าต๋นใดมีใจ๋เตี้ยงมั่นบ่หวั่นหวั่นไปมา จักเอาธิดาลูกน้อยข้าเป๋นกู้ห้อยออมแปง จุ่งแป๋งลังลีนอันเจียงจีนประเสริฐ หื้อเป๋นคำเลิศใสสี ต่อไปนาปฏิบัติต๋ามกำแป๋งลิ้นคำผ่องแผ้ว จากเวียงแก้วแห่งต๋นมาลอดปราสาทนางราชธิดา ต๋นลูกเฮาเป๋นป้อจักยกหน่อบุตรีเป๋นมเหสี ดังกล่าวถ้อยใจ๋ปันเขาปากั๋นตังหมู่ ก็ปิ๊กสู่เมืองหลังไปขอต้านเจ้าเป๋นป้อเก๊าเมืองต๋น ก็มีอั้นแลนา นิติตัง กิริยาสังวรรณนาวิเศษ จากห้องเอดแมงสีหูอัตตาผูกตวนส ต๋ามกอบบังคมสมเร็จเสด็จ เอาละศรัทธาออกแม่ออกปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพได้เตสน์น้ำเตสน์ธรรม จื้อว่าแมงสีหูห้าต๋าจบลงไป ใจ๊เวลาประมาณ 30 กว่านาที เหยียบๆ 35 นาทีต้านตังหลาย ก็จะมีเสียงรบกวนเน่อ ศรัทธาญาติโยม มีเสียงเพลงของ บ้านนี่ มัน ลำโพงมันอยู่ใก้บนหัว บนกุฏิอาตมาภาพ 4 โมงนี่เปิ้นจะเปิดละ ศรัทธาญาติโยม อาตมาภาพก็ไปส่งจิตส่งปุ้นก็รบกวน ตังนี้ก็ได้ยินเสียงดัง เสียงดังนะ เครื่องกระจายเสียง แต่เป๋นเรื่องธรรมดา ศรัทธาญาติโยมเปิ้นมีตั้งนานแล้วเนาะ แต่ตี้แล้วอาตมาภาพนั้นจะเตสน์ธรรมกฤษณางาจ๊าง ในเวลารายการของอาตมาภาพจะมีตี 4 เถิง 6 โมงวันติ๊ด ศรัทธาญาติโยม แต่ว่าวันศีลเนาะ ก็มีแม่อุ๊ยตังอำเภอแม่แจ่มกั๋นเนาะ หรือแม่อุ๊ยเวียงป่าเป้าโทรมา โทรมาถามว่า เออ ท่านพระครูยังบ่เตสน์ โอ้ เป๋นวันพระวันศีล อาตมาภาพจะลาท่านผู้อำนวยการตลอดเลย เอาละ ศรัทธาญาติโยม มาว่าเรื่องของเฮาดีกว่า ธรรมแมงสี่หูห้าต๋า ก็อนุโมทนากับแม่ละพรประโย บ้านแม่ปานแม่แจ่ม ฟังกับแม่อุ๊ยผานประโย 101 ปี๋ อยู่ตี้บ้านแม่ปานปู้นเน่อ ตลอดเถิงศรัทธาใก้ไก๋ตี้ฟังกั๋น ในน้ำในธรรมนี้ หน่อพระเจ้าของเฮา ซึ่งก็ได้เป๋นลูกคนจ๋น ศรัทธา เกิดแล้วเป๋นลูกคนจ๋น ได้เลี้ยงดูป้อเลี้ยงดูแม่มา อยู่มาเมินเนินมานาน แม่ของเปิ้นเนี่ยได้ต๋ายไป สร้างความตุ๊กอกตุ๊กใจ๋ขอหื้อกับหน่อพระเจ้าของเฮา ได้เลี้ยงดูป้อมาโดยตลอด มาเมินมานานป้อของเปิ้นก็เสี้ยงจีวิตไป หรือว่าต๋ายละลูกไป ก่อนตี้ป้อเปิ้นจะต๋ายนะ ศรัทธาญาติโยม ป้อเปิ้นก็ ก็บอกว่า เออ ไอ้หล้าเฮ้ย อี่ป้อต๋ายนี่นะ บ่ต้องเอาไปเผาเน่อ อี่ป้อต๋ายเนี่ยบ่ต้องเอาฝังดินเน่อ หื้อลูกเนี่ยลากอี่ป้อไปไว้ หมั่นไปใจ๋ผ่อเน่อ ว่าศพอี่ป้อเนี่ยเป๋นจาใด ถ้าวันใดหัวป้อหลุดออกจากบ่าเนี่ย หื้อลูกเนี่ยลากหัวกะโหลกป้อเอาไปไว้ในถ้ำ ติดตี้ไหนหื้อเอาฝังตี้หั้น เนี่ย ป้อของไอ้น้อยนี่ได้บอกหื้อกับเจ้าตี้พระพุทธเจ้าเฮาเป๋นละอ่อน เป๋นคนตุ๊กอยู่ต้านตังหลาย เรียบร้อย เปิ้นก็ประพฤติปฏิบัติ ป้อของเปิ้นได้ต๋ายไป แล้วเปิ้นก็ลากศพป้อเปิ้นเนี่ยเอาไปไว้ในป่า เอาใบไม้ปกละไว้ แล้วก็บ่ได้ฝังขี้ดิน และก็บ่ได้เผา ญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย เจ้าน้อยทรงธรรม ซึ่งเป๋นลูกคนตุ๊กคนยากนั้น ก็ได้ไปขออยู่กับป้อเศรษฐี ป้อเศรษฐีก็หื้อเยียะเวียกเยียะก๋าน แต่เจ้าน้อยทรงธรรมหรือท่านพระพุทธเจ้าเฮาเนี่ยตี้เป๋นอันนี้นะ ตี้กลับมาเกิดเป๋นคนตุ๊กเนี่ย ก็ยังบ่ย่อท้อ ก็ไปผ่อศพป้อเปิ้นเป๋นประจ๋ำ เวลากึ๊ดเติงก็ไป ต้านตังหลาย แต่ว่าหัวกะโหลกป้อเปิ้นหลุดออกจากบ่า เจ้าลูกของป้ออุ๊ยคนนี้ไปติดขำกาอยู่ตี้ถ้ำ แล้วก็ฝังไว้ ต้านตังหลาย แล้วเปิ้นก็ได้เป๋นคนตี้เอาแฮ้วไปดักสัตว์ แล้วเปิ้นก็โลดไปจายผ่อ ต้านตังหลาย ไปจายผ่อ โอ้ วันนี้ไปจายผ่อ ไปปะใส่แมงอะหยังบ่ฮู้ ติดแฮ้วเปิ้น ดำเหมือนหมี ตั๋วใหญ่เต้าหมี แต่เป๋นมีสี่หูห้าต๋า อัน แมงอะหยัง เจ้าคน ลูกป้อจายตุ๊กตานี่ก็กึ๊ดว่า โอ้ เป๋นเพราะอะหยังเนี่ย เป๋นสัตว์อะหยังประหลาด จะเข้าไปก็ก้อยย่องๆ เข้าไป แล้วก็เอามือขวาลูบหัวแมงสี่หูห้าต๋า แมงสี่หูห้าต๋านี่ก็หมอบลง ต้านตังหลาย จายคนนี้ก็เลยไปเซาะหาไม้เจื้อก ไม้เถาวัลย์ตังหลาย เครือไม้ เครือน้ำแน้กา เครือหยัง ฟัน ลากเอาแมงสี่หูห้าต๋านี่ปิ๊กไปไว้ตี้บ้านตี้จอง ป้อจาย ลูกจายตุ๊กตากึ๊ดว่า โอ้ แมงสี่หูห้าต๋านี่เป๋นสัตว์ตี้ประหลาด เถิงว่าหื้อคนหันเนี่ย คนก็จะเล่าจะยายกั๋น จะเดือดร้อนกั๋น ไปเถิงตี้ไหนบ่ฮู้ ก็เลยเซาะไปหามีดไปตัดกิ่งไม้มา ฮู้ทหารต้านตังหลาย ลูกจายตุ๊กตาว่า เอ๊ะ แมงสี่หูห้าต๋านี่จะกิ๋นอะหยัง ก็เลยไปเกี่ยวหญ้ามา เอาหญ้าจ้งหื้อสะพ่อ พ่อก็มาบๆ ลวดนอนหลับตี้หั้น บ่ฮู้ว่าจะกิ๋นอะหยัง เลยบ่กิ๋นหญ้าและบ่กิ๋นอะสักอย่าง ต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธา ค่ำมาเป๋นอากาศตี้หนาว เป๋นอากาศตี้หนาว จาย ลูกจายตุ๊กตานั้นก็ปากั๋นดังไฟ ดังไฟแล้วก็หื้อแมงนั้นหิงตวย ต้านตังหลาย จายตุ๊กตานี่ ลูกป้อจายตุ๊กตาก็หิงไฟ เอาเข้า เอาเข้า ถ่านไฟนี่กระเด็นไปตางแมงสี่หูห้าต๋า แมงสี่หูห้าต๋าขบกิ๋นดังควับ ควับ ควับ เหมือนแคบหมูนี่นะต้านตังหลาย เหมือนเฮาขบแคบหมูเนี่ย สร้างความตกอกตกใจ๋หื้อป้อจายละอ่อนคนนี้ เอ๊ะ แมงนี่มันกิ๋นอันถ่านไฟแดง ก็เลยเขี่ยไฟแดงหื้อกิ๋นติ๊ก แมงนั่นก็ขบควับ ควับ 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 ดังสนั่นหวั่นไหว ต้านตังหลาย จ๋นดึกมาต้านตังหลาย โอ้ แมงนี่มันบ่ได้กิ๋น มันก็ฮ้อง จายตุ๊กตาก็เลยดังถ่านไฟแดงจ๋นไฟวอด ตุ๊กเจ๊ามา โอ้ ไปหันขี้ออกมาเป๋น เสียงก๋อง เสียงก๋อง เสียงมองตำเข้า เสียงตุ๊เจ้าเตศน์ธรรมมาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟัง อยู่ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ตี้เปิดเครื่องวิทยุฮับฟังต๋ามบ้านต๋ามจอง ต๋ามไฮ่นา ต๋ามสวน ตี้อยู่ตี้ใก้ตี้ไก๋ก็ดี มาแล้ว อาตมาภาพ พระครูวรธรรมนาถ ตุ๊เจ้าวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมืองยามแลง ตั้งแต่เวลา 4 โมงเถิง 5 โมงเย็น ได้ฮับความอนุเคราะห์จากต้านพระครูอภิวัฒนวิกรม ต้านเจ้าอาวาสวัดปากตางเจริญ ตี้ได้มอบหมายเวลาหน้าตี้หื้อกับอาตมาภาพเกล้ากระผม มาแล้วศรัทธาญาติโยม อาตมาภาพจักได้เตสน์น้ำเตสน์ธรรม มีจื้อว่าแมงสี่หูห้าต๋า แมงสี่หูห้าต๋าผูกถ้วนสามนี้ อาตมาภาพได้ฮับความเมตต๋า ต้านเจ้าภาพแม่ระพร ปะโย ตี้อยู่แม่ปานแม่แจ่ม แม่อุ๊ยผัน ปะโย อายุ 100 ปี๋ ถ้าจะฟังอยู่ตี้บ้านตี้จองเนาะ แม่อุ๊ยผันได้ยินก่อ เดี๋ยวอาตมาภาพจะเตสน์น้ำเตสน์ธรรมแล้วเน่อ แม่ระพรซึ่งเป๋นเจ้าภาพ เปิ้นอยู่ตี้บ้านแม่ปาน อำเภอแม่แจ่ม จังหวัดเจียงใหม่ เป๋นเจ้าภาพ ซึ่งวันนี้อาตมาภาพได้มาเตสน์เตสนาธรรมผูกถ้วนสาม ศรัทธาญาติโยม เมื่อตะกี้ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมได้ฟังธรรมเมืองเรื่องละอองพระเจ้าดินเหนียว โดยก๋านแสดงพระเตสนาโดยต้านพระครูปลัดกิตติพงษ์ วัดสันขยอม อำเภอสันทราย จังหวัดเจียงใหม่เหมือนกั๋น ต่อไปนี้ก็ฟังอาตมาภาพตุ๊หล่อ แต่คนบ่หล่อเน่อศรัทธาญาติโยม อายุนักปอสมควร ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนี้ อนุโมทนาขอบคุณเจ้าของสถานีวิทยุตี้ได้ส่งกระแสสายไปทั่วบ้านทั่วเมือง อันหมายมีสถานีวิทยุ 104.50 วัดฝายหิน มช. จังหวัดเจียงใหม่ สถานีวิทยุ 100.25 พระบาทอุดม อำเภอฝาง และสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม สถานีวิทยุ 98.75 วัดห้วยตองสัก อำเภอจอมตอง และสถานีวิทยุ 88.25 ของวัดศรีปันเงิน อำเภอป่าตอง และ 89.50 บ้านทุ่งเรดิโอ ของป้อดม อำเภอสันป่าตอง ปี้น้องศรัทธา ขอขอบพระคุณอนุโมทนาสาธุตวย และอนุโมทนาต้านเจ้าภาพแม่ละพร ปะโย บ้านปาน อำเภอแม่แจ่ม ตี้อยู่แม่แจ่ม และแม่อุ๊ยผาน ปะโย เน่อ ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม จื้อว่าแมงสี่หูห้าต๋าผูกถ้วนสาม ส่วนผูกถ้วนสองนั้น ศรัทธาญาติโยม เจ้า สัมมาสัมพุทธเจ้าเฮามาเกิดเมื่อสมัยนั้น ได้ฟังกับแม่เปิ้น ได้ฟังกับป้อเปิ้น เมื่อแม่เปิ้นต๋ายละไปแล้ว แล้วป้อเปิ้นก็จะต๋ายไปโดยท่ามความตุ๊กข์ยากหื้อกับลูกกำพร้า จะเป๋นจาใดนั้น อาตมาภาพจักได้เตสน์น้ำเตสน์ธรรมหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้ฮับฟังต๋ามวัดต๋ามบ้านต๋ามจองเน่อ ครูบาอาจ๋ารย์ต๋ามวัดต๋ามวาก็ขอบคุณเน่อ ตี้หื้อก๋ำลังใจ๋หื้อกับเกล้ากับผมและอาตมาภาพ ต๋ามในเฟซในไลน์ก็อนุโมทนาโตย ตั้งอกตั้งใจ๋เน่อ แม่ลาพรประโยม แม่ปาน แม่แจ่มเน่อ ตี้เป๋นเจ้าภาพ ขออนุโมทนาเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามาเถิงแม่งสี่หูห้าต๋าผูกต้วนสามนี้ อันว่าปี้น้องศรัทธาต้านผู้ฟังตังหลายตี้ฟังธรรมตังสถานีวิทยุจุคนคน จุ่งดาจ๋ำติดต่อต๋ามบัดข้อบาลีว่า โพธิสัตว์ โพธิสัตโต มัคเกตนะวะนัสสะมิงกะโต ดังนี้เป๋นต้น ตี้ตนโตยกั๋นไปบัดนี้ ตะโต มหาสัตโต อันหนอโพธิสัตว์เจ้า อันไต่เต้าดงไปปากั๋นไปใจ๋เล็งผ่อยังหัวป้อต๋นแล้วก็ไปผ่อแหวของต๋นตี้ก๋างป่าสนป่าไม้